เจ็บกระเพาะแฮง มันเจ็บแบบใด แสบๆ บ่ มันเจ็บแบบมันปาด ยิ ยิแบบเยาะล่ะ เยาะ เฮ็ดจะได้สองเฒ่า คือบ่หาลูกหลานมาอยู่นำ อ้อ เงินแต่ไป นี่เงินเฮ็ดเฮือนก็ยังมี โอ้ แม่นแหละ เฮือนหลังนี้นะพี่น้องเอ้ยเนาะ แม่น ที่ได้เฮือนนี่ก็แม่นย้อนขายดิน ขายดินข้างๆ เฮือนนี่ เห็นบ่ เห็นบ่ เฮือนหลังนี้ ซื้อดิน เฮือนหลังนี้ซื้อแล้วก็เอาเงินมาเฮ็ดเฮือนหมดเลย บ่าวจันอยากให้ทุกคนได้ฟังเรื่องราวเกี่ยวกับชีวิตของตายายสองคนเนาะ ที่สู้มาเคียงบ่าเคียงไหล่ร่วมกันมาตั้งแต่ใดแหละ จนมาฮอดปัจจุบันนี้เนาะ ก็ยังบ่ปะบ่ถิ่ม แต่ลึกๆ ในนั้นก็คือยายเพิ่นกับตาหั้นแม่นบ่มีลูกพี่น้องเนาะ ก็ก่อนอื่นผมก็กราบทักทายสวัสดีพ่อแม่พี่น้องเบิดสุขุสุคนที่อยู่ภายในและก็ต่างประเทศ ยินดีต้อนรับเข้าสู่ช่องจันทพรเนาะ ผู้ใดเข้ามาเบิ่งแล้วก็ฝากติดตามเนาะ เป็นกำลังใจ เป็นจะใดก็คอมเมนต์เนาะ สามารถติชมจันทพรได้ เอา ตอนนี้บ่าวจันมาอยู่ป่าพี่น้องเนาะ มาอยู่เฮือน มาเบิ่งเฮือนของสองเฒ่าพี่น้องเอ้ย นั่นแหละ เดี๋ยวเป็นจะใดก็รอติดตามนำกันพี่น้องเนาะ เฮาจะไปทางถามแม่ใหญ่กับพ่อใหญ่นั่นเลยเนาะ ไป เอาละ ไปกันเลย let's go อยู่บ่ เฮือนหลังนี้ก็บ่มีไผอยู่ บ่มีไผอยู่บ่ ไฟไหม้บ่ได้ เปิดไฟได้อยู่บ่ เอ้ยยะ เออ สบายดี เบิ่งง่าย ข้อยสิขอเว้านำเจ้าแหน่เด้อ เนี่ย ติดเบิ่งแหน่อะ ไมค์ ปึ๊บ นะ พี่น้องเอ้ยเนาะ มาหลิ้นนำยายสองเฒ่า เจเจลาวบอกล่ะ เจลาวบอก ลาวบอกหน่อย พี่น้องเอ้ย นี่สบายดี สบายดีเกาะ มันก็กำลัง แหนกำมันให้ ดึงง่ายจัง เออ ท่าแตง อยู่ท่าแตง ท่าแตง จักบ่ ง่าย ใช้กล่อง ใช้กล่อง มาเยี่ยมยามแม่ใหญ่สองคน กับพ่อใหญ่หั้น บ่ทันกินข้าวบ่ มันยังกินจงมาตั้งไงวันแหละ กินแต่ตอนเที่ยง จ้ะ บ่มีหยัง มันไม่ต่อเลยเว้ย มันก็บ่ ไอ้เดี๋ยวนี้แม่แต่บ่มีอะไรปัดเลย อ๋อ ละแกด ไอ้เนาะ ไฟนี่บ่มี ไอ้ยา บ่มี บ่ได้ดึงไฟเข้าบ่ ไฟ ลุงไฟไม่ต่อแล้วตั้งแต่ มันไม่ต่อนะละแกด อย่าบ่มียาว เอ้ยเนาะ เกตเออซะ บ่ได้ตาย มึงไอ้หั้นแหละ ชายเนาะ อันไหน โอ้ สายนี่ สายมันขาด เออ จะบ่ได้ซื้อใหม่ ใช่เนาะ เออ แต่จะไปเงินซื้อใหม่ไหม อ๋อ เงินแต่ไป นี่เงินเฮ็ดเฮือนก็ยังมี ใช่ เงินเฮ็ดเฮือนยังมี ง่ายเฮือนน่ะ ไล่มั่งเลย ตึงตุน แต่แป เงินหมดแล้ว หมดแล้ว จ้ะ ไม่เงยจิโดะกระจึกนะเลยหมดไอ้ เออ นี่แหละพี่น้อง ไม่เงยจิหมดห้องหมอห้องยา เป็นจะได ผู้ใดเจ็บ เจ็บ เจ็บไข้ ไผเจ็บ คอยเจ็บ โดะเตาะเจ็บ เออ พ่อใหญ่ก็เจ็บ แม่ใหญ่ก็เจ็บ อยู่สองคนนั่นนี่แหละเนาะ มาสองคน สองคนเจ็บ มาเตยลุงชาแต่ตันแต่ว่าไงอ่ะ เฮ็ดจังได๋ไปหาลุงสา ไผไปส่ง ยังต้องได้ยึงเลย ยังต้องได้ดอก ย่างเอาพี่น้อง ไปโรงหมอ ย่างเอา บ่มีผู้ใดมาอยู่นำบ่ แม่นน่ะมาอยู่ปะมาเติบ แต่มาเติบมาอยู่นะ ส่ง อะมังบิเออลาม แอมอนเจ้ามอนดอกกูเหอะให้ บิอะ งะ โตจืดแบะขะแม่จะเลยมาเจอตอน มาจันถามว่ามีลูกหลานมาอยู่นำบ่ แต่ว่าบ่มี เฮ็ดจะได้เฒ่าละ สองเฒ่า นอนอยู่ในบ่ เบิ่งได้บ่ ล่างเดาล่ะ โด มันเป็นไง ว่าไง ครับ เอา ว่าจันจะพาไปเบิ่ง แต่ว่าไฟนี่มืดเลยพี่น้องเอ้ยเนาะ ไป ว่าไง ไปไหนอะ มืดตื้อๆ เออ พี่น้องเนาะ มืดแบบนี้เลย นี่ คนอยู่คนนอนก็ประมาณนี้ โอ้ แต่ว่าเฮือนนี่เฮ็ดไว้เนาะ พี่น้องนี่แหละมาเฮ็ด อยู่สองเฒ่า มืดๆ แบบนี้เลย มื้ออื่นสิมาแวะยามใหม่ บ่เนาดอก คือง่ายบ่เนา อ่ะ ง่ายเหรอ นี่แหละ หนาว โอ้ ยังบ่บัดละมันเนาะ บัดเนี่ย จะปลูกอีหยัง ปลูกอีหยัง ปลูกข้าว ปลูกข้าว โอ้ ปลูกข้าว โดย เฮ็ดจะได้สองเฒ่า คือบ่หาลูกหลานมาอยู่นำ เนาะ ไปหาลูกมันดีไปแต่มันกูไง ไม่ดีอะ ก็ลองเบิ่งก่อน ยังไงแต่ดีไงแต่ดี แต่ก่อนมีคนอยู่นำเจ้าอยู่เนาะ มาตดมาไปกวนไปกลอบไปกวนไปเตะ เพิ่นว่า คำจันทร์ไปเตะโดยจอยไปเตะ ผู้ใดก็เอาเมียหมดแล้ว มาเถอะต่อเลย โดย หัวปักช่องต่อ อยู่ปากซองหมด หมด เอาหลานเจ้ามีแต่เท่านั้นหั่นบ่ ว่าโดแงกเลยนะแล้วจักชอ แงก แงกบิดมาตีหน่อย นั่นแหละ แต่ก่อน นั่นแหละจะ อันนั้นคนผู้หนึ่งอะนะ ตายซื่อจะได้เลย โดแงก บ่แม่น เงิน โด บ่ โด แอ โดละแกตาย ตกรถหั่นนะ เออ โด โอ้ย นั่นโด ไงล่ะ เอ้ย ไอ้ ไงน่ะ เอาเว้ย นั่น แน่ มันบ่จื่อละ น่ะ เอาเว้ย เด้ง โดนเด้งมา เอาเว้ย นี่ แปะละเคียงหมด สิกะหม้ออะไร จักปีอะไรเพิ่นตาย บ่ แปะกะหม้อละ เฮ้ย กลัว ปวนหลาย ปวนกะหม้อละ เงินเนี่ย ยายกูตึกติดตึกน้องแต่ อ๋อ เนาะ ละเกต หลายปีแล้ว เออ เนาะ อยู่สองคน บ่มีลูก บ่มีหลาน จะเฮ็ดเฮือนนี่หมดเงินเท่าใด โตะบ่ง่ายเบิ่มนำ บ่ 2 ล้าน 3 ล้านน่ะ ตอนแอร์ดิ เอ้ เงินแม่ตะเลยแม่มารวด ผู้ใด มารวด ชวนอยู่น่ะ ไอ้เนี่ยปะนักเนี่ยปัน เดี๋ยวอยู่แน่ เดี๋ยวแม่แอ นี่นี่หวะ โอ้ แม่นแน่ เฮือนหลังนี้นะพี่น้องเอ้ยเนาะ แม่น ปัน ที่ได้เฮือนนี่ก็แม่นย้อนขายดิน ขายดินข้างๆเฮือนนี่ เห็นบ่ เห็นบ่ เฮือนหลังนี้ ซื้อดิน เฮือนหลังนี้ซื้อแล้วก็เอาเงินมาเฮ็ดเฮือนหมดเลย คันซั่นบ่มีเฮือนอยู่เนาะ อยู่สองเฒ่า ถ้าอยากได้จ้า จ้าง่าย ง่ายเออ ง่ายยิ้มจ่าย เจ้าอยากกินหยังซั่น บ่มีหยัง อยากกินหยัง กิน เดี๋ยวเอาชื่อๆแล้วก็กิน กินข้าวซื่อ ๆ ยังบ่มีของกิน มีได้อยากบ่มีกับไข่ อยากปลาไปบ่มีไงบ่มี มี มี ไอ้จ้า มี ไข่เด้ กะละเอียด อะดูกะละเอียดไอ้จ้า อ๋อ มีไอ้จ้า อ๋อ กินแต่ไข่บ่กินหมี่เนาะ เป็นหยัง เจ็บกระเพาะบ่ เจ็บกระเพาะ เจ็บกระเพาะแล้วไปตายรุ่นต่อ เอ้ย แล้วบอกเอายา แล้วจะเจมามังดะอ่ะ เป็นหยัง แล้วเย่ไปดอกไปลุยเหรอ มันมาคมๆ โอ้ เพิ่นว่าว่าพ่อใหญ่นี่ แล้วบอกเอาเจเจมามังเพิ่นเอิ้น พ่อใหญ่สิไปก่อนแล้วว่าซั่น Pă lăm wih, pă ngai mbơm hơkum lơ na. Pă ngai mbơm amon. Ku mi pơnah la pă ket, pă ket. คันพ่อใหญ่ตายก็สิเฮ็ดจั่งใด ก็อยู่ซ้ำตายคือกันแล้ววะเนาะ มื้ออื่นข้อยสิมาหาเจ้า Rĕ tơm ngưp lah. Rĕ tơm ngưp lah. Tơm ngưp. นี่แหละ มันแอมันตั้งไง อ๋อ สิเมือแต่เช้าอยู่ Sia nya lah. Sia nya. โอ้ย บ่อยาก บัดนี้เอ็นล็อก Breh kơ lŏ lah. Breh บ่ Breh nong. Breh Khamon. อ๋อ ถามว่าดินไผ ว่าดินหมู่คือกัน นี่ ได้จักสอบปีหนึ่ง นะ ว่า 7 ชอบไว้ 10 สอบ เออ อย่าไว้ ได้ละ ฮะ เฮ็ดปีหนึ่งได้ 10 สอบ แต่อ๋อ อุ้ย เกลือจ้องแล้วนะ แต่ปออ่ะนะ แต่ปลอกเอิม บ่ได้ขาย มีแต่กิน นะ แต่แยะ ก็ดีเนาะ สองเฒ่าแบบสู้ชีวิตมานำกันจนฮอดทุกมื้อนี้ 7 ชอบ แต่ก็บ่มีลูกบ่มีเต้า บ่พอละ ยอน่าจะแจ้ล่ะ อะไรเจ็บเป็นละ บงเบรงละเจ๊ละ เจ๊ละหอม อ๋อ น่าดงล่ะ ดงอ่ะละ ตุ้งจะปิดเนาะ ดงล่ะ ให้เจ๊มาจะปิดเนาะ ดง ก็ยินคือกัน ปะง่ายยีโด เจ็บไข้ เกลิม เกลิม เจ็บเกลิม เจ็บท้อง เจ็บท้อง ปะดิ้วล่ะ ฮะ ยีปะดิ้วล่ะ ปะดิ้วมีเกลิม โอ้ เจ็บท้องรวมหมดนี่แหละ กระเพาะบ่จัก กระเพาะแหละ แม่ เจ็บกระเพาะ หมดหลัง เที่ยวชาติต้องท้องก็กระลาว บ่าวจันกับภาษาบ่แข็งปานใด เว้าเรื่องภาษานี่ ข้อยเว้าภาษาลาวบ่ค่อยเก่ง เนาะ เออ หาเนาะล่ะอ้าย จัก อันนั้นเอาบ่จื้อบ่นั่น ง่ายมาไทยเอาบ่นะ กวนเจม เอากวนดูเจม ง่าย กวนนางเจม เอาง่ายมาไทย หมู่ ตะหมู่ เออ หมู่ ตะวง จะจักบ่ตะวง เออ เนาะ เราจัก ตะวงหั่นเนาะ เอาให้งานน่ะ นักกะเตะ นางหง เออ นางหงนี่ แม่น หง วง แล้วก็หมู่ แต่ว่าเดี๋ยวนี้ชื่อจันแล้ว จัน โดย ชื่อวงการหั่นจัน เพราะว่าชื่อจันทพรนี่เนาะ แต่ว่ามาบ้านเขาเอิ้นหมู่ หมู่ เพราะว่าตอนยังน้อยน่ะชื่อหมู่ เขาก็เอิ้นหมู่เลย ให้เลยแต่นะ ไป โดนต่อดอกปีได้ ปี ชวนปอตงบังต่อย แม่น แม่น ข้อยสิซื้อไข่มาให้เจ้ามื้ออื่น คันจะบ่ไปไสเด้อ น้องล่ะ รถก็ละเอียดได้ เรื่องว่า ที่ทำงานนี่จ้องมันมัดเลย จ้องเอามี หันมา หันมาเว้ย ตัวบางหงหง เออ จานทอด บ่มีหยังกิน กินข้าวซื่อๆ ว่าซั่น ข้อยเห็นเจ้าย่างไปในเมืองมื้อวานนี้ ไปไส ไปเมือง อาไตให้ดอก ดอกคือในเมือง อ๋อ ได้นะ อาไตไอ้ อาไต อยากลดอาไตให้ อ๋อ ว่าละ ดอกคือไง เตียนกัก ซื้อผ้า เออ อย่าดอกทางชวนเด็ดไม่ลาว อ๋อ เดาบ้านไง ได้หลายปานใด ไง อินมุยแชนแว่ เออ ได้หลายบ่จัก เอียก เอิ้นเอาเงินนี่ปี เอิ้นแอแม่ เฮ็ดจะได้ทางแบบใด สวน ทางแบบนี้บ่ ทางชวนหอมแน่นะ น้ำนะ เฮือนนะ ทางเฮือน บ่เรียกน้ำปานแน่ละเด้อ นี่จะกะ ปานแน่ ปานแน่ ยุ่ม นี่จะกะ เจ็บกระเพาะล่ะ เพาะ กินอยู่บ่ยา กินอยู่บ่ยา รวดเด้อละยา ยาดีกระเพาะ นี่รวดอ่ะ ยาเองบางอีมีเงินละมันเอ้ย เงินไงแต่บิดอ่ะ นี่กูไม่มี ผู้ชายไปทางนั้น พ่อใหญ่เพิ่นเจ็บกระเพาะ ไฟนี่นะก็บ่มีนี่ อยู่กลางคืน อุ่นอีแต่บิด ตะเกียงก็บ่องบิดล่ะ มี บิดอ่ะบรอย ตะเกียงแต่บิด อ่องแต่บิด นี่กูไม่มีเว้ย ค่ำแล้วก็นอนโลดแม่นบ่ Ñu non lo. Wih, wan mi ta la temu e, bet di, bet di bang e di ñu. ก็บ่มีเงินก็ได้ แม่น กางอยู่บ่มุ้ง มุ้งกางล่ะ กาง คะแนนกางมุ้งอยู่ นี่แหละ สองเฒ่า กาง กับความฮัก ความฮัก มัน น่าจะแบบดอกจังห่อ ๆ ได้ ข้อยก็แบบเดียวกับเจ้า บ่มีลูกคือกัน บ่มีลูก 5 ปีแล้ว 5 ปีแล้ว เอากัน บ่เยอะกวน บ่เยอะนะ เซิงกะหม่อ เซิงกะหม่อหรือเซิงไข่ 5 ปีนี่กะหม่อหรือว่าไข่ บ่ เซิงกะหม่อ เซิงกะหม่อนี่แปลว่า 5 ปีบ่ 5 ปี 5 ปีบ่มีลูก บัดไห้ดอก ได้ยามแล้วมันแหละ นี่เรียกมันก็กระเลย ตั้งแต่หนุ่มฮอดเฒ่า พี่น้อง บ่มีลูก ไปปะตื้อไหล ก็อยู่ซ้ำตายแล้วว่าเนาะ ซ้ำงำวีงำดอก ไปเลย นั่นน่ะ มาไอ้โตจื้อเบรคแมนโต เมื่อไรอากูเดกลออากูเนี่ยโตนั่นแน่ โอ้ เจ้าคนเขมรบ่ แต่เขมรก็ได้ โอ้ เขมร แม่ใหญ่เราเป็นเขมร พี่น้องเจ้าอยู่หั่นมีบ่ พี่น้องเนี่ย พี่น้องอยู่เขมร บิด มี มี อยู่ทางใด อยู่ทางเขมร ดอกแต่ง่าย นั่น อันนั้นเอาไปตัวไอ้ตรงลอง ไปติจุ ไปทางจำปาสักบ่ นั่นแหละ ลงดอกแดง พี่น้องหยังก็บ่ฮู้เลย แม่ มายาเอิ้นแต่ มาจุกรุ อยู่เขมรเขาก็เว้าภาษาบราวแบบนี้บ่ ใช่ ก็แม่ ก็ภาษาบราว หั่นเนาะล่ะ ให้แจเขมร เนาะ ตึงไหลเนาะ ตึงไหล ตึงนาบราว บราวว่าตึงนา นึงก็บ่บราวได้ตึงไหล ตึงนาง แต่ก่อนนี่เราฮู้แล้วว่า แต่ปานนี้ต้องก็กลับปานนี้เนาะ ยาว เอาเว้ยล่ะ ตอนนี้ลืมแล้วภาษาเขมร แต่ว่า มันลืมแล้ว เว้าแต่ภาษาบราวเนาะ ภาษาบราวนี่เป็นภาษาท้องถิ่นของบ่าวจันเองอยู่บ้านนี้ แล้วก็เว้าได้อยู่ เป็นจั่งใดพ่อใหญ่ก็เจ็บไข้เลยอยู่ สิอยู่ฮอดไส บ่คิดฮอดบ่ คันล้มหายตายจากก็ได้ เฒ่าความฮักแบบว่า ดนนานแฮง บ่มีลูกบ่มีเต้า มือเอตบิด มือเอตบิดยาว นั่นแหละ นี่จินั่นละ ใหม่ๆ มังจิประตู ไงก็นั่นดึกถึงโฮงหมอโฮงยา บาดตองดอก มาตุยูนไอ้แม่ นางนุก นางเชิด โดย โดย มาตุยูนไอ้ ถึงโฮงหมอ มามังเป็นอิหยัง มามังนั่น กระเพาะไอ้ กระเพาะลำไส้ กระเพาะลำไส้ กินอาหารบ่ตรงเวลาเนาะ ก็คือว่าแหละ เฒ่าแล้วเด้ บ่มีผู้ใดเบิ่งแยง ยังบังไอ้ประตู มักลังบังไอ้ประตู ตรงโฮงหมอ โฮงหมอเมืองประตู โฮงหมอแข้งประตู ไปไสก็คือกันพี่น้องเนาะ ก็ว่ากระเพาะ มันกระเพาะมัน เพิ่นให้ยากินอยู่บ่ ให้ยานี่ แต่เป็นเงินน่ะกูไม่มี แต่เป็นเงินกัน นั่นแหละ บ่าวจันก็มาถากถาม ดอกตะงาไฮ กูปะงาย บารา อยู่จะได้สองเฒ่า ไฟฟืนก็บ่มี คันมีไฟให้หายแล้วเสียค่าไฟเนาะ ได้เสียบ่ อะไร เสียค่าอุ่นล่ะ เสีย ปะงาย 50 50 50 50 อำไม่ทันนะ อำ หมู่ 1 เดือนบ่ เดือนหนึ่ง เดือนหนึ่ง 50 พัน มันบ่ฮอดติ บ่ได้ไปดอกเดียวบ่ฮอดเนาะ บ่มีตัว ซื้ออันนี้ซะเนาะ บ่มีโซลาร์เซลล์บ่ นี่ไง โซลาร์เซลล์ มันถืกแสงแดด และกลางเว็นแล้วมันฮับแสง แล้วกลางคืนมันก็ไต่เอง แบบนั้นเนาะ แต่อันนี้มืดตื้อๆ เลย ไงมัดเสีย หึ ไงมัดจือ มัดเสีย เฮ้ย ถามมันเบิ่งตาเด้ นี่พ่อใหญ่ ชื่อแม่ใหญ่อันกระตุ ชื่อเลย ชื่อเมียเจ้า ลา ลา เออ ชื่อลา ลา เมียเฮาชื่อลา ข้อยหั้นชื่อจัน อ๋อ หมูก็ได้ โดย จักนาทีแหละ 7 27 บ่ 17 17 ฮะ 17 เออ พี่น้องเนาะ ก็เป็นตาอีตนอยู่เนาะ สงสาร ก็ปะตงเลยเป็นไงเนาะ แล้วก็กันนากันนี่ เออ แล้วก็เจอเออเนาะ ดีนะเป็นไง เป็นตะละแกดแล้วนะ เงยยาว เพิ่นหนุ่มๆ ยังตายก่อนเนาะ นะ หนุ่มๆ แล้วนะ จะจอก็กระอึกรัดอ่ะ บัดเจ้าจักปีล่ะ อันนั้น นั่นแหละ เออ นั่นแหละ เอาก็แล้ว อันนี้ยอจื่อบ่ หรอ มัน 60 บัดเจ้าเด้ เจ้าจักปี อันนั้น เอา 30 คือ ฮะ 60 คือกัน 60 ประมาณ 60 แล้วอะ มื้ออื่นสิมาหลิ้นนำ ข้อยสิเอา ข้อยซื้อไข่มาฝาก กินข้าวตรงเวลา เจ้ากินข้าวเจ้าหรือข้าวเหนียว ข้าวเจ้า ข้าวเจ้าบ่ เออ ข้าวเจ้าแค่แน่ คันเจ็บกระเพาะแล้วกินข้าวเจ้าเด้อ แล้วข้าวเหนียวข้าวเจ้า เรื่องแอ ข้าวเหนียว บ่ได้ กินข้าวเหนียวบ่ได้ คันเป็นกระเพาะ อ๋อ ติดบ่กิน มันยังเป็นนะ แฮงยิ ยังเจ็บ กินข้าวเหนียว กินข้าวเจ้านี่กินตรงสามเวลาเลยแหละ งั้นน่ะแล้วจักมีเจ็บ จัง น่ะแล้วจังนะ ฮะ ก็ไม่ให้เงินน่ะแล้วจัก จอย อีจอย บ่เป็นไรล่ะ เออ อยู่แกงไส้ เออ เวียงไส้ อ๋อ นี่ นี่ เวียงไส้ ปลายเนาะ จองอ้อแน่ กินข้าวนี่สามเวลา ตอนเช้า ตอนเพล แล้วก็ตอนแลง มันจังสิบ่แสบกระเพาะ ยิกระเพาะนี่อันตรายแล้ว เฒ่าแล้ว กินข้าวก็บ่ตรงเวลานี่แฮงเป็น เจ้าบ่คิดฮอดบ่ ตัวว่า จะห่อๆ ดอกเนี่ย บ่จะไปปวด ตัวนี้บ่ชวน เออ บ่เป็นหยัง บ่กินเหล้า ข้อยบ่กินเหล้า บ่กินวะ เนี่ยเด้อ แต่ว่ายาก็บ่สูบ เหล้าก็บ่กิน อ๋อ สบาย ข้อยสบาย สบาย บ่ยากดอกเฮา สบายแม่น เหล้าบ่กินไง บ่กิน โดย โดย ถ่ายรูปแหน่ ยาบ่กิน อ้ายจื้ออะไร ดอกตะงาดังไม่มี มาถามไถ่ เดี๋ยวมื้ออื่นข้อยสิมาหาเจ้าอีกเทื่อหนึ่งเด้อ เออ ข้อยสิซื้อไข่มาให้เจ้า มาฝากเจ้า จ้ะ บางเทื่อคันมีผู้ใหญ่ใจดีซื้อ บางเทื่อเขาสิซื้อโซลาร์เซลล์ให้ สิลองถามผู้ใหญ่ บางเทื่อลาวสิซื้อให้สบาย กลางคืนมามันก็หุง กลางคืนมามันก็หุง ตึงงับตื่นจ้ะ ตึงงับเลย ตอนนั้นไปแล้วยงมาตั้งไงเนี่ย เออ ยงมา ยงมาตั้งไงนี่แหละ เออ เจ้าสิเมือนอนบ่ เมือนา เออ เมือสวน นอน นอนอยู่นา บ่นาบ่เนานี่สินอนบ่ นอน เออ มื้อนอน โอ้ หญ้ายังหลายบ่ หลาย หลาย อ๋อ นู่นยังจุ นู่นยังเกย นู่นยังจุ นู่นยังเกย ไปแล้วว่า โดย โดย ข้อยอยากไปเบิ่งสวนเจ้า แถวใดวะ ยังดงเดกระปื้อนะ ควายล้วน เออ เบิ่งง่ายสวนไห้วะ เฮ้อ เตาะ เฮ้อ เตาะ เฮ้อ นั่นน่ะ ชวนแม่เวียดไล่ แม่มาดุด เที่ยวง่ายวะ ลายอ ไหน สวนไห้เฮ้อง่าย สวนอยู่ไส สวนได้นะ เออ บ่เกี่ยว อยู่ห้วยแก้ว เออ ใกล้กับแถวใด ฮะ บึงง่ายวะ ใกล้วะ โดนมึงแน่ละ ฮะแน่ ตังอ่ะ มานั่งนี่ ข้อย บางเทื่อข้อยสิไปหาเจ้าอยู่สวน คันข้อยมาบ่ทัน เอ้ย แน่เบิ่งแน่ ร่มร่ม เจ็บกระเพาะแฮง มันเจ็บแบบใด แสบๆ บ่ มันเจ็บแบบมันปาก ยิ ยิแบบ เยาะล่ะ เยาะ โดน มันฮ้อน มัน อ๋อ มันฮ้อน มันแสบ ฮ้อน มันยิ มึงไง ดึกมันขึ้นพี้บ่ อ๋อ เจ็บนี่บ่ ขึ้นเทิงพี้ จะสูบยาบ่ จะสูบยาบ่ สูบยาแหละ มันบ่สูบเด้อ สูบยาบ่ได้ มันแฮงสิเป็นกระเพาะ เออ ยาสอกยาสูบบ่ต้องสูบแล้ว เฒ่าแล้ว แฮงเจ็บเด้ Cuh ya ten ji choi lun e te la ka te nga ji do. เออ อย่าเลย ยาสูบพอแล้ว เออ ยาสูบ ติดแน่ล่ะ แน่ นี่ ขึ้นเทิงนี้ กินข้าวได้อยู่บ่ ได้อยู่ ที่ก็ผิดก็ไปก็ได้ก็ชัน กินปลาแดกแฮงหายแล้วกระเพาะ เดา เผ็ดก็บ่ให้กิน หมากเผ็ดก็บ่กิน เดี๋ยวสิกินหยังบัดนี้ กินแล้วคู่มื้อ กินคู่มื้อ กินแบบบ่ใส่หมากเผ็ดเอา ก็อาหารหลักเนาะ สิเฮ็ดจั่งใด๋ซะ ต้องกินคู่มื้อหั้นแหละ เดี๋ยวมื้ออื่นสิซื้อไข่มาให้ รวดละเอียดได้ยะ เออ จักแตะหนึ่ง แตะบ่ง่ายวะ ไม่ แตะเท่าใดเขาซื้อ 75 เนาะ เท่าใดก็อย่า เดี๋ยวสิไปซื้อมาให้ แปะระยะ ได้จืดได้ เออ มีแต่ว่าพากันนอน ถ่ายรูปไหม ได้ปะ ได้แล้ว ก็ถ่ายเลย บ่ต้องออกจากวิดีโอ ก็ค่อยถ่ายแล้ว ไปอะไร อันจืดในบ้านเนา ดอกให้ได้ นาว มื้ออื่นสิมาหาอีก โอ้ เจ็บเราบอกเออ ข้อยเว้าบ่เก่งปานใดภาษาน่ะ อ๋อ จะจื่อข้อยอยู่บ่ ก้าวล่ะ ก้าว อยู่แล้ว อยู่บ้านไทย ฮะ อยู่บ้านไทย ดะหมู่ อยู่ใน หมู่ ดะหมู่ ดะหมู่ กวน กวนแม่เจม กวนแม่เจม นางเจม เจม นั่นล่ะ จะจักบ่โตงเจม อ๋อ อย่างนี้เขาจะปีเลยแต่เนาะ เอาเนาะทุกคน อาจารย์มาคลิปนี้ บ่าวจันก็สิขอตัวลาไปก่อนพี่น้องเนาะ มีแต่มื้ออื่นซะ มื้อนี้บ่าวจันมาถากถามซื่อๆ สิซื้อ นั่นแหละ ซื้อยา ซื้อไข่อิหยังมาให้พี่น้องเนาะ ก็อีต้นนั่นแหละเนาะ เฒ่าแล้วเด้ กระกระไปไปเยอะกวนเจ้า เออ หมดอันนี้ ไปกวนเจ้านั่นเลยยาก บ่มีลูกหลานยากแล้ววะ ซั่นแหละพี่น้องเนาะ สำหรับมื้อนี้ก็สิขอตัวลาไปก่อน พ้อกันใหม่คลิปหน้าเด้อ สบายดีเด้อ ข้อยสิเมือกันเด้อ มื้ออื่นสิซื้อยามาให้ มื้อนี้มันค่ำแล้ว เออ มันแสบ มันละเยาะโดะเด้ มันฮ้อน ละเยาะโดะเลย บัดเจ้าเด้ ให้ยิง่ายเด้อ ไอ้นั่นยิตะหน่วย แต่นั่นยิกระกูด ไอ้แน่ หน่วย ไปเวียกเกิดมั่งๆ แล้วไอ้ยืม เออ ก็เรียบร่าง เรียบ เรียบเร่งเบาละ จะมียานวดอยู่บ่ เอาจงอดๆ แล้วละจิ โอ้ย จิเตรวยเร่งเชรเกต ให้บิดละ ยานวด ยานวด ยานวดน่ะ บ่มี สิซื้อมาให้มื้ออื่นเด้อ โอเค เจ้ามีแต่กระเพาะนี่บ่จะเจ็บ มันตาตามพยาธิมันนะ มันพยาธิระคอยแหละเนาะ พยาธิลำไส้ ลำไส้แก่ ว่าไงได้ กระเพาะลำไส้แก่ เจ้าจีราว่ามันบ่ถูก มันถูกนะมันเรื่องโชติ เออ จิเตรวยบรอย ต้องจิ ยุ่มตัวหน่วย บ่ ดอกปัดปันแน่ ดอกเด้งดอง เบิ่งเวียกกระดังเด้ คือมาเบิ่งเวียกละ เฒ่า เบิ่งเด็ก เบิ่งตัวหน่วย เบิ่งเนี่ย โอ้ เบิ่งแน่ เบิ่งแน่ ว่าสิเบิ่งแน่ ถ่ายอยู่บ่ ถ้ามันเจ็บแฮง มันแข็งแล้ว มันขึ้นนั่น เออ มันนู่น ไห้รถบ่เจ็บ นี่แหละเจ็บ เด้อ จังซั่นเด้อ มื้ออื่นสิมาใหม่ ไปหลับไปนอน ถ้าล่ะ ฮะ หากู เบิ่งนำแม่เลย โอ้ย หาแต่เขาก็ตั้งไง หาแต่ ข้อยไปอยู่นำเมียอยู่เซกองพุ้น อ๋อ หากลับมา อ๋อ โดย โดย ส่งมาจ้ะ ท่าแตง ท่าแตง ท่าเป็น ท่าแตง ท่าเป็น ไปก่อนซั่น ไประยะจืดได้ บ๊ายบาย ไป